ఏమైనా కార్ డ్రైవ్ చేస్తూ వచ్చే కిక్కే వేరప్పా. డ్రైవ్ చేస్తా సస్తే వచ్చే కిక్కే వేరప్ప. ముందు సీట్ బెల్ట్ వేసుకొని సాగు. నైనా నాకెవరు ఆల్ ది బెస్ట్ చెప్తున్నారు. అది ఆల్ ది బెస్ట్ కాదురా, థమ్స్ అప్ ఇస్తానంటున్నాడు. ఆపు తీసుకుందాం. లిఫ్ట్ ఇవ్వండి సార్. థమ్స్అప్ కాదా? కాదు సార్, నా భార్య హాస్పిటల్ ఉంది సార్, అర్జెంట్ సార్. సరే సరే ఎక్కు. అవును, మీ భార్య హాస్పిటల్ ఎందుకుందే? నా భార్య నర్సు కదా. మీ అబ్బాయా? ఏం పని చేస్తాడో? పనికి మాలి పనులు అన్ని చేస్తాడు. ఇంతకీ నువ్వేం పని చేస్తావో? ఇంటి దగ్గర